안녕하세요. 닥통 네이버 지식인 상담의사 이용근입니다. 잠에 들려고 할 때 이상한 소리가 들려서 이게 수면장애와 연관이 있는지 궁금해서 질문을 해주셨는데요. 말씀하신 증상은 인면시 감각으로 헛소리가 들리거나 헛것이 보이는 등의 문제가 나오는 증상입니다. 우선 이 증상은 정상인에서도 나타날 수 있습니다. 그래서 꼭 수면장애와 연관되지는 않아요. 하지만 이 증상이 자주 나타나거나 계속해서 불편감을 일으킨다면 혹시 어떤 수면장애와 연관이 있지는 않은지, 아니면 내 수면질이 많이 떨어져 있지는 않은지 한번 생각해 보셔야 됩니다. 수면질이 많이 떨어지는 경우, 특히 카페인 등의 섭취를 늦은 시간 하신다거나 수면 시간이 불규칙적이라거나 수면 시간이 너무 짧다거나 하는 경우 이런 인면시 감각 문제가 생길 수 있기 때문에 본인의 수면의 질이 떨어진다면 수면 위생을 지키는 등으로 수면의 질을 좋게 하시는 것들이 우선 필요합니다. 수면 장애와 연관된 경우에는 특히 주간 졸림이 심하게 같이 나타나는 경우 기면증과 연관돼서 이런 인면시 감각 문제가 자주 나타날 수 있으므로 본인이 잠을 자는 시간은 충분한데 계속 주간 졸림이 있고 인면시 감각이나 탄력 발작 등의 다른 기면증을 의심하는 증상이 있다면 이 경우에는 가까운 수면 전문 병원에 내원하셔서 진료 받아보시는 것을 추천드립니다. 감사합니다.